당신! 당신 딸이야! 제 딸 자르겠다고 바라거라 하는구만! 거짓말을 할게 따로 있지? 내가 왜 그런 거짓말을 해? 은기, 당신 딸이야! 이 아이가 진짜 내 딸이라고! 미안해! 아니, 엄마 이거 무슨 소리야? 야, 조은기! 너 진짜 몰랐어? 비침개가 조은숙 간간해가지고 나은 게 너잖아! 뭐야? 진짜 아무도 몰랐어? 진짜 다들 향이 없다...